హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, చాలామంది అడుగుతున్నారు హోలీ వీడియో చేయి బ్రో అని. అందుకోసం ఈరోజు హోలీకి స్పెషల్ వీడియో చేసిన. అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ షేర్ చేయండి. సో ఫ్రెండ్స్, ఇంకా మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అయిపోండి. నేను ఇక్కడ మ్యూట్లో పెట్టిన అక్కడ ఫుల్ సాంగ్తో చూడొచ్చు. సో టెలిగ్రామ్ ఛానల్లో తప్పకుండా జాయిన్ అవ్వండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇది కొంచెం లాంగ్ ఫోటో ఉంటుంది, ఒక ఫస్ట్ ఫోటో అండ్ మధ్యలో ఒక ఫోటో లాంగ్ ఫోటో ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా మొత్తం 1 by 1 చివరి వరకు టోటల్ ఫొటోస్ని ఇలాగే 1 by 1 మొత్తంని యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్. ఇలా ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. మొత్తం 1 by 1 చివరి దాకా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి షేక్ ఎఫెక్ట్ పెడదాం. సింపుల్గా ఉంటుంది, ఈజీగా చెప్పేస్తా. వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఇప్పుడు దీనికి మనం షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. వీడియోని కొంచెం స్కిప్ చేయకుండా చూడండి, క్లియర్గా చెప్పేస్తా. ఈజీగా వీడియో అయిపోతుంది, లేకపోతే కన్ఫ్యూజ్ అవుతారు. సో ఫస్ట్ నుంచి ఈజీగా చెప్పేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడటానికి ప్రయత్నించండి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో ఉంటుంది కదా, లాంగ్ ఫోటో, ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో అయిన తర్వాత ఇంకా మధ్యలో ఒక ఫోటో ఉంటుంది, అది కూడా లాంగ్ ఫోటోనే ఉంటుంది ఇక్కడ. సో 17 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. 2 ఫొటోస్ అయినాయి కదా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఒక్కటే ప్రాసెస్ చెప్తా, ఆ ప్రాసెస్ని ఫాలో అవ్వండి కంటిన్యూగా. 4 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర నుంచి ఈ ఫోటో నుంచి పేస్ట్ 1 by 1 మొత్తం మధ్యలో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఇలా. సో కంటిన్యూగా మొత్తం మధ్యలో టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర ఇలా 1 by 1 ఒక ఫోటో వదలకుండా 1 by 1 సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఎక్కడ వరకు చేస్తారంటే ఆ టైమింగ్ చెప్తా ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా ఇప్పుడు మనం లాంగ్ ఫోటో యాడ్ చేసుకున్నాంగా, ఆ ఫోటో వరకు ఇక్కడ వరకు యాడ్ చేసుకోండి. మొత్తం కంటిన్యూగా ఒక ఫోటోని వదలకుండా 17 సెకండ్ 3 మిల్లీ సెకండ్ ఈ ఫోటో వరకు మొత్తానికి యాడ్ చేసుకోండి. ఇక్కడ వరకు ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ 3 ఫొటోస్ వదిలేసి 3, 4, 5 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో ఇక్కడ 21 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది చివరి వరకు ఇట్లాగే సేమ్ ప్రాసెస్. ఇక్కడ నుంచి 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలా 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి. ఇలా కంటిన్యూగా చివరి వరకు లాస్ట్ వరకు యాడ్ చేసుకోండి ఇలా. సో ఈ ఫోటో లాస్ట్.
సో ఇక్కడ వరకు కంప్లీట్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ సెకండ్ అయింది కదా. ఇప్పుడు మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ కూడా ఈజీ ప్రాసెస్ చెప్తా ఫ్రెండ్స్, ఆ ప్రాసెస్ ఫాలో అవ్వండి. ఇక్కడ నుంచి అంటే ఇక్కడ 21 సెకండ్ 7 సెకండ్ దగ్గర 21 సెకండ్ 7 సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్. లాస్ట్ వరకు 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి యాడ్ చేసుకోండి ఇలా. సో కంటిన్యూగా లాస్ట్ వరకు చివరి వరకు ఈ ఫోటో వరకు 29 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి మొత్తం ఫొటోస్ని. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఈ ఫోటో వరకు కంప్లీట్ చేసుకోండి. కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలింది ఒక్క ఫోటో మాత్రమే. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి మొత్తం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి. 19 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర 2 ఫొటోస్ ఉంటాయి, వీటిని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో అండ్ ఇక్కడ సెకండ్ ఫోటో, ఇవి కొంచెం లాంగ్ ఫొటోస్, ఇవి రెండుని యాడ్ చేసుకొని ఇప్పుడు ఒక ఫోటో వదిలేసేయండి. మధ్యలో ఒక ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇక్కడ నుంచి మాత్రం ఒకటే ప్రాసెస్, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇక్కడ ఇలా చిన్న సైజ్ ఫొటోస్ వస్తాయి. ఇక్కడ నుంచి కంటిన్యూగా చిన్న సైజ్ ఫొటోస్ యాడ్ చేసుకోండి ఇలా కంటిన్యూగా. సో మొత్తం చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్. లాస్ట్ ఫోటో ఈ ఫోటో వరకు కంటిన్యూగా ఒకటే ప్రాసెస్. ఈ ఫోటో వరకు ఆల్మోస్ట్ కంప్లీట్ చేస్తే వీడియో కంప్లీట్ అయినట్టే. సో ఫ్రెండ్స్, నేను చెప్పిన విధానం అర్థమైంది అని అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, చూసారు కదా, ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.